సో హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ మీనాచారి క్రియేషన్స్. ఈరోజు వీడియో వచ్చేసి బేబీ హార్ట్ రేట్ గురించి. సో ఈ హార్ట్ రేట్ గురించి అయితే మీకు చాలా డౌట్స్ ఉన్నాయి. సో అవన్నీ కాకుండా కానీ నేను ఒక 2-3 అయిన డౌట్స్ అనేవి క్లియర్ చేస్తాను మీకు. సో హార్ట్ రేట్ అనేది మీకు స్కాన్ తీసినప్పుడు ఒకసారి ఫస్ట్ తీసినప్పుడు ఒకలా ఉంటుంది, తర్వాత స్కాన్లో ఎప్పుడైనా కానీ స్టేబుల్గా అయితే ఉండదు. స్కాన్ రిపోర్ట్లో మనకి హార్ట్ రేట్ అనేది ఎప్పుడు చూసినా కానీ కొంచెం తక్కువైనా ఉంటుంది, ఎక్కువైనా వస్తూ ఉంటుంది. సో ఇలా ఎందుకు తెలుస్తూ ఉంటుంది, అసలు బేబీ హార్ట్ రేట్ అనేది ఎంత ఉండాలి, అన్నింటి గురించి అయితే క్లియర్గా తెలుసుకుందాం. సో బేబీ హార్ట్ రేట్ వచ్చేసి మనకి 120 to 140, 160 కూడా ఉంటుంది. సో 120 to 160 వరకు అయితే మనకి ఇది నార్మల్ హార్ట్ రేట్ అనమాట. సో 100కి బిలో అయితే ఉండొద్దు. సో ఇలా ఉంటే మనకి కొంచెం ప్రెగ్నెన్సీ అనేది ఉంచాలా తీయాలనేది ఒక 1 వీక్ టైం ఇచ్చి చూస్తూ ఉంటారనమాట. కాకపోతే మీకు 120కి అబవ్ ఉంటే మాత్రం మీకు నార్మల్ రేంజ్ అయ్యేది అందరికీ ఉన్నట్టుగానే ఉంటుందన్నమాట. సో హార్ట్ రేట్ అయితే ఇలా ఉంటుంది. సో మనకంటే డబల్ ఉంటుంది అనమాట. మనకి 72 టైమ్స్ ఇలా కొట్టుకుంటూ ఉంటుంది కదా, వాళ్ళకి డబల్ ఉంటుంది. సో 120, 140, 160 ఇలా ఉంటుందన్నమాట. హార్ట్ రేట్ అనేది పిల్లల్లో ఎక్కువ ఉంటుందన్నమాట. సో ప్రెగ్నెన్సీలో అయితే ఫీటల్ హార్ట్ రేట్ అనేది ఎక్కువ డబల్ ఉంటుందన్నమాట మనకి. సో ఇలా మనకి హార్ట్ రేట్ అనేది 120 to 160 ఇది నార్మల్ రేంజ్ అనమాట. సో ఇలా కొంతమందికి ఏంటంటే అప్పుడప్పుడు తగ్గుతూ ఉంటుంది, అప్పుడప్పుడు పెరుగుతూ ఉంటుంది. అండ్ స్కాన్ రిపోర్ట్లలో అయితే ఎప్పుడు కూడా మనకి ఎప్పుడైనా సరే మనకి స్టేబుల్గా అయితే ఉండదు ఈ హార్ట్ రేటు. సో ఒక్కొక్కసారి ఏంటంటే ప్రెగ్నెన్సీలో స్కానింగ్ తీసే టైంకి బేబీ యాక్టివ్గా ఉందనుకోండి, ఆ టైంలో మనకి హార్ట్ బీట్ అనేది ఎక్కువ తెలుస్తూ ఉంటుందన్నమాట. మనకి స్కాన్ తీసే టైం అయినా లేకపోతే మనకి మామూలుగా చూస్తూ ఉంటారు, డాప్లర్ చూస్తూ ఉంటారనమాట. మనకి ఇక్కడ చెవు దగ్గర పెట్టుకొని కూడా వింటూ ఉంటారు డాక్టర్స్ అయితే. ఆ సిస్టమ్ ఇప్పుడు తీసేశారు కానీ. సో ఇలా చూసినప్పుడు మన బేబీ అనేది కొంచెం స్లీపింగ్ మోడ్లో కానీ కొంచెం రెస్ట్లో కానీ ఇలా ఉంటే మాత్రం కొంచెం హార్ట్ రేట్ అనేది తక్కువ తెలుస్తూ ఉంటుందన్నమాట. వాళ్ళు ప్లే అంటే ఆడుకునే టైంకి మాత్రం అంటే అటు ఇటు మూమెంట్స్ ఇచ్చే టైంకి మామూలుగా వాళ్ళు రెస్ట్లో లేకుండా యాక్టివ్గా ఉన్నప్పుడైతే హార్ట్ బీట్ అనేది మామూలుగా తెలుస్తూ ఉంటుందన్నమాట, ఎక్కువనే తెలుస్తూ ఉంటుంది. సో మీకు చూసినప్పుడు 120 ఇలా ఉంటే మీకు ఆ టైంలో కొంచెం బేబీ అనేది రెస్ట్లో ఉన్నట్టు అర్థం. సో ఇలా తక్కువ ఉంటే ఎక్కువ అనేది కామన్ అనమాట ప్రెగ్నెన్సీలో. సో ఇంకా ఎలాంటి టైంలో ఎక్కువ తెలుస్తూ ఉంటుందంటే మనకి మదర్కి థైరాయిడ్ ఉంటుంది కదా, థైరాయిడ్ లేదంటే కొంచెం ఫీవర్గా ఇలా కొంచెం మదర్కి కొంచెం ఏదైనా హెల్త్ కండిషన్స్ బాగాలేకపోతే కూడా మదర్ది హార్ట్ రేట్ అనేది ఎక్కువ తెలుస్తూ ఉంటుంది అనమాట. సో మదర్ది ఎక్కువ ఉంటే ఆటోమేటిక్గా బేబీది కూడా ఎక్కువనే తెలుస్తూ ఉంటుంది. సో మన హార్ట్ రేట్ని బట్టి కూడా మన హార్ట్ రేట్ ఫంక్షన్ని బట్టి కూడా వాళ్ళకి హార్ట్ బీట్ అనేది ఎక్కువ తెలుస్తూ ఉంటుందన్నమాట. సో ఇవన్నీ కూడా మీరు హార్ట్ బీట్కి సంబంధించి మీరు టెన్షన్లు ఏం పడకండి. సో నీకు తక్కువ ఉంది, నాకు ఎక్కువ ఉంది అని అందరు స్కాన్ రిపోర్ట్లు షేర్ చేసుకుంటూ ఒక్కొక్కసారి మీకు ఎక్కువ వచ్చింది, ఒకసారి తక్కువ వచ్చింది, ఇలాంటి టెన్షన్లు అన్నీ ఏం పడకండి. సో స్కాన్ తీసినప్పుడల్లా ఒక్కొక్క తీరుగా ఉండడం అయితే కామన్ అనమాట స్కాన్లో మనకి హార్ట్ రేట్ అనేది. సో ఇలా స్కాన్ రిపోర్ట్లో మనకి హార్ట్ రేట్ అనేది ఒక్కొక్కసారి ఒక్కొక్కలాగా తెలుస్తూ ఉంటుంది. సో టోటల్గా మీకైతే అర్థమైంది కదా ఇప్పుడు. హార్ట్ రేట్ అనేది ఒక్కొక్కరికి తక్కువ ఉంటుంది, ఒక్కొక్కరికి ఎక్కువ. అండ్ మనకి తీసినప్పుడు కూడా ఏ టైంలో తీసినా కానీ ఒకసారి ఎక్కువ వస్తూ ఉంటుంది, ఒకసారి తక్కువ. ఇవన్నీ కూడా డౌట్స్ ఉంటాయన్నమాట మీకు. సో ఇలా ఎందుకు ఉంటుందంటే బేబీ పొజిషన్ అండ్ బేబీ అనేది స్లీపింగ్ మోడ్లో ఉందా, ఇలా కొంచెం హెల్త్ ఇష్యూస్ ఇవన్నీ కూడా గ్యాదర్ చేసుకొని మనకి హార్ట్ రేట్ అనేది ఇలా తెలుస్తూ ఉంటుందన్నమాట. సో ఫ్రెండ్స్, చూసారు కదా హార్ట్ బీట్ గురించి మీకున్న డౌట్స్ అయితే కొన్నైనా నేను క్లియర్ చేసే ఉంటాను అనుకుంటున్నాను. సో ఫ్రెండ్స్, ఇదండి ఈరోజు వీడియో. అండ్ వీడియో ఎండింగ్ వరకు చూసిన వాళ్ళకైతే స్పెషల్గా థ్యాంక్ యూ. సో డైలీ నన్ను ఫాలో అవుతున్నారు అండ్ కామెంట్స్ కూడా చాలా వస్తున్నాయి. సో నేను ఈవినింగ్ వరకు టైం చూసుకొని మీకు కామెంట్కి రిప్లై ఇస్తున్నాను. సో ఒకరికొకరు ఇలా రిప్లై ఇచ్చుకోమని చెప్పాను కదా, ఆ సిస్టమ్ అనేది ఇప్పుడు ఫాలో అవుతున్నారు. సో నేనైతే హ్యాపీగా ఫీల్ అవుతున్నాను. సో ఒకరికొకరు ఇలా కామెంట్స్కి రిప్లై ఇచ్చుకుంటే మీరు ప్రెగ్నెన్సీ వాళ్ళు చెప్పుకుంటే ఇంకా క్లియర్గా ఉంటుందన్నమాట. నేను చెప్పడం కంటే మీరు మాట్లాడుకుంటే ఇంకా బాగుంటుంది. సో అలా రిప్లైలు ఇచ్చుకోండి, మీకున్న డౌట్స్ అన్నీ కూడా క్లియర్ చేసుకుంటూ ఉండండి. సో ఫ్రెండ్స్, చూసారు కదా ఈరోజు వీడియో. సో ఇదండి ఈరోజు వీడియో. థ్యాంక్ యూ. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ మీనాచారి క్రియేషన్స్. థ్యాంక్ యూ.